কাৰ্বি আংলঙৰ আমলখি ডাইনী আৱিৰ্ভাৱ। ডাইনী অভিযুক্ত দুগৰাকী মহিলাক জালেৰে আবদ্ধ কৰি ৰাইজৰ বিচাৰ প্ৰক্ৰিয়া। আন এটা জীৱন্ত মানৱ ভক্ষণৰ অভিযোগ মহিলা দুগৰাকীৰ ওপৰত। প্ৰহসনলৈ পৰিণত মাঞ্জা ডিলাই ৰং পিলিমপালাম অঞ্চলৰ বৃহৎ জলসিঞ্চন আঁচনি। আঁচনি ৰূপায়ণৰ নামত বিভাগীয় 1 কোটি 49 লাখ টকা কলৈ গ'ল? লংকাত আপেলৰ ৰূপত বৰবিহ, বাকলিত মিহি প্লাষ্টিক জাতীয় প্ৰলেপ লগাই বিক্ৰী অসাধু ব্যৱসায়ীৰ। নীৰৱ ভূমিকা জিলা খাদ্য সুৰক্ষা বিভাগ। নমস্কাৰ, অসমীয়া প্ৰাইম টাইম বাতৰিত মই পৰশজ্যোতি শৰ্মাই স্বাগতম জনাইছো। এতিয়া আগবাঢ়িছো প্ৰথমটো বাতৰিলৈ। কাৰ্বি আংলঙৰ আমলখিত ডাইনীৰ আৱিৰ্ভাৱ। আজি হেন বিজ্ঞান আৰু তথ্য প্ৰযুক্তিৰ জয়যাত্ৰাৰ মাজতো এনে ঘটনা কি বুলি ক'ব? বিশ্বাস তথা যুক্তিৰ ঊৰ্ধ্বত এনে ঘটনাবোৰ অসমৰ লগতে দেশৰ বহু ঠাইত এক প্ৰকাৰৰ বিব্ৰত কৰি তুলিছে শিক্ষিত তথা সভ্য সমাজখনক। কিন্তু আমলখিত যি সংঘটিত হৈছে তাৰ ব্যাখ্যা কি বুলি আপুনি আগবঢ়াব? তাৰ আগতে চাওঁ আহক আমাৰ এই প্ৰতিবেদন। আমলখিৰ নহিং ইংতি গাঁও আৰু জৰলেপ তেৰণ গাঁৱত ওলাইছে ডাইনী। ডাইনীৰ অভিযোগত অভিযুক্ত তিনিগৰাকী মহিলা, এগৰাকী টিমুং পৰিয়ালৰ বোৱাৰী আৰু আনগৰাকী ইংতি পৰিয়ালৰ বোৱাৰী আৰু আন এগৰাকী হেনো পলাতক। উক্ত গাঁও দুখনৰ ৰাইজৰ অভিযোগ যে আজিলৈকে মহিলা তিনিগৰাকীয়ে মিলি হেনো আঠটা জীৱন্ত মানুহ ভক্ষণ কৰিলে। মাজনিশা হ'লে হেনো তেওঁলোকৰ বিচৰণৰ সময় হয় আৰু ঘৰৰ পৰা হাত সাৰে ভৰিত সাৰে ওলাই গৈ সুবিধা মতে ভক্ষণ কৰে মানুহ। গাঁও দুখনৰ ৰাইজৰ অভিযোগ মতে মহিলা তিনিগৰাকী হেনো কালী সাধক। দুখন ৰাইজে মিলি আজি কৰিছে বিচাৰ প্ৰক্ৰিয়া। ডাইনী অভিযোগেৰে জালেৰে আবৃত কৰা অভিযুক্ত মহিলা দুগৰাকীৰ ওপৰত। Alo ke kali aphan si adom rong ya. Non nelitum ko-an ne monit laso arong haso arong roben rong tha ko-an ne chingrumpet ta ma jong ta jongji. Latum ahin si jongket mati. O nangtum aphan helo o, itum ikarjong itum bang thom si chingrumrum pu. Ato ve ke pu lama bosti Nepali oso ma, oso han le chodam yang pusi itum keching, mane kechingvai ke latum ke he netum kali pu lasi lo nove 12 baji aphi koson ne. Mane 12 baji aphi lote, ahi irangpo, asukar rangpo, monit chodam mang pu latum aphan ani ponpo. Ponpo. Komat hem asarpi phala banghini kente? Lapu ke Ingti hem sarpi pen, Timung hem sarpi. Ingti hem pen? Ingti hem pen, Timung hem. Timung hem sarpi. Jolep rong abangke? Jolep rong abangke, Kro hem. Kola ke abarim lo. Latum ke. Notum aphan ke pini pen bidai po tum aphan ke. Atum ita, atum ita. Nelitum ta dak la pini. Arju pame po, jongsi ansan. Non nongve an he. Arju po ke jongsi. Nangchethan the pote. Nangchethan the tame nelitum padulong lo, pa nangchethan tame nelitum padulong lo. Ato ve ta la Sangtar langdet pen he. Sangtar langdet pen first ve banghini netum tabis nangkokdet pen arlo kelut un-edetlo sitame nangpa alam ata khang-etlo amat netum thuna lahai ulo ne bang pulo. Nanglam pen le pu un-e sita nangri pen jong-oi koso hem lo lapu ma lapu lo pu ma Ingti hem na jonglo achithok tum lilo. Pachikeng hek lo achithok ak to ma chithe pabang un-e pilo pakring etlo ke. Pachethan longledet tilo anke aphi Sangtar hai langlo banghini ahok lo banghini pulo. Anke akuru ke hala bangthom pulo mati di anke akuru hala pen pen bangthom pulo. Anke mane sang kelang bang pulo nungve thangthe pulo. Also an hai chodet pen itu koson lo mek yang nang popo ingha chingpu kechingkir pen Jharkhand along bangthom hong kluk lo tho. Latum dak kuru changdamdetlo he. Amahang chephung he ha si mane achithok tum lo. Oh, hala bang jonu kesovek bang theklong lo. Theklong lo. Anke hem kangpu pen Jharkhand along tilai lo. Anke ho pu ponphit lo anke. Jole rong ponphit lo. Ho dak ta school field along monit tuve tho ka mek anu jang along le pinpin lo tho. Rong sita. Ho pu eklang dak lo he. Ho pu eklang dak. Chiklong dak lo. Chiklong dak lo. Chiklong, kelang. First monit, first monit, first monit, monit. Ho pu ta, monit, khuntai ni tho, akarju ke, chiklong ke, anu, 6 baji pen karju ke, chiklong ke, ajo 12 baji ansi akali kevang, ahir kevang ansi kechethan lo, o, ahok lo, ajon lo kecho, non ta bengrui do, non ta netum karjong nep tang do, lo tho. Atum idik thu ke, auso bang nopak heavy dir, rong thu ke mayo ta do bang ave. Kipu laso nopak along jongsi mane avi jongsi kiro pu anta ne ke kemelo. Komane ha chithok ke thalong ak anta ne kemelo pusi soibok lo. Lapu ta komane agari pahino lo. Hopu rong so la bike ta mane pahino lo. Line ari anta mane ahem ke TV ekdom. Line ari ta jojo son si lason he. Jojo son pingchong si bung prup prup le lo la ne mane lason koson lo hem hian kechi san a line ari ta san prup prup det lo. বিচাৰ প্ৰক্ৰিয়াৰ ৰায় মতে অভিযুক্ত মহিলা তিনিগৰাকীক গাঁৱৰ পৰা একেবাৰে খেদি দিব। কিন্তু সচেতন ৰাইজৰ প্ৰশ্ন, উপগ্ৰহৰ সহায়ত উৰি গৈ তাহানিৰ পৌৰাণিক কালত দেৱতাৰ প্ৰতিভূ চন্দ্ৰপৃষ্ঠতো বিচৰণ কৰি অহাৰ পিছতো পৃথিৱীবাসীৰ এনে ঐশ্বৰিক শক্তি কেনেকৈ সম্ভৱ? এনে পৰিপ্ৰেক্ষিতত জিলাখনৰ সমূহ শিক্ষিত আৰু সচেতন ৰাইজে কি ক'ব? লগতে জিলা প্ৰশাসন তথা বেচৰকাৰী সংগঠনসমূহ এই সন্দৰ্ভত একো কৰণীয় নাইনে? মংগল ইংখে ৰিপৰ্ট, কাট নিউজ। কাৰ্বি আংলং জিলা উন্নয়নৰ বাবে, বিশেষকৈ খেতিয়ক ৰাইজৰ বাবে কেন্দ্ৰৰ পৰা প্ৰতি বিত্তীয় বৰ্ষতে বিভিন্ন আঁচনি ৰূপায়ণৰ নামত জিলা জলসিঞ্চন বিভাগলৈ কোটি কোটি টকাৰ ধন আবণ্টন দিয়ে যদিও আঁচনি ৰূপায়ণৰ নামত অধিকাংশ কাম সমূহৰ নিৰ্মাণৰ সম্পূৰ্ণ নকৰাকৈ ঠিকাদাৰ বিষয়া মিলি ভকত আত্মসাৎ কৰি পেলায়। ধনশিৰি পৰিষদীয় সমষ্টিৰ অন্তৰ্গত মাঞ্জাডিলাই ৰংপিলিংপালাম অঞ্চলৰ বৃহত্তৰ খেতিয়ক ৰাইজৰ সুবিধাৰ্থে যমুনা ইংতি গাঁৱত 1 কোটি 49 লাখ টকাৰ বৃহৎ আঁচনি লোৱা হয়। কিন্তু সেই আঁচনি বিভাগীয় কাগজে কলমে থাকি গ'ল। খেতিয়ক ৰাইজৰ অৱস্থা একেদৰে থাকি গ'ল। বিগত কংগ্ৰেছ শাসনকালত 2014-15 বিত্তীয় বৰ্ষতে মাঞ্জা ডিলাৰ সমীপৱৰ্তী ৰংপিংপ্লাম নামৰ ঠাইডোখৰৰ অন্তৰ্গত যমুনা ইংতি গাঁৱৰ খেতিয়ক ৰাইজৰ সুবিধাৰ্থে জলসিঞ্চন আঁচনি নিৰ্মাণৰ বাবে 1 কোটি 49 লাখ টকাৰ বৃহৎ আঁচনি ৰূপায়ণৰ কাম হাতত লোৱা হয়। অঞ্চলটোত সৰু বৰ কেইবাখনো গাঁৱৰ খেতিয়ক ৰাইজৰ সুবিধাৰ বাবে লোৱা আঁচনি কিন্তু আজি প্ৰায় 5 বছৰতো একো নহ'ল। কাগজে কলমে বৃহৎ আঁচনিৰ কথা হ'ল, কিন্তু দুখীয়া খেতিয়ক ৰাইজৰ অৱস্থা একেদৰে থাকি গ'ল। উক্ত গাঁৱৰ চৰকাৰী গাঁওবুঢ়া তনসিং ইংতি, গাঁওবুঢ়া চুন ৰংহাঙকে ধৰি মঙল সিং ইংতি, ৰাজেশ ৰংপি, অমৰ ৰংহাং, ভদ্ৰ ৰংপি, জুনিয়ৰ ৰংহাং প্ৰমুখ্যে গাঁৱৰ বহু কেইজনৰ খেতিয়কে এই সন্দৰ্ভত সাংবাদিকৰ আগত ক্ষোভ প্ৰকাশ কৰি কয় যে বিভাগটোৰ কাৰ্যবাহী অভিযন্তা পবিত্ৰ ইংতি, SO প্ৰকাশ কাকতি আৰু বৰ্তমানৰ কাৰ্যবাহী অভিযন্তা চেমছন তেৰাঙৰ হাতত কেইবাবাৰো লিখিত অভিযোগ দাখিল কৰা হ'ল। কিন্তু আজিকোপতি বিষয়াসকলে যমুনা ইংতি গাঁৱৰ ৰাইজৰ অনুনয় বিনুনয়ৰ প্ৰতি কোনো ভ্ৰূক্ষেপেই নকৰিলে। Nanglitum thekpon longpo, la alur sita avedet ajoi, kebonai nedet ajoine nelitum laso a-irrigation kebonai tang pensi nelitum laso aningkan pensi nelitum lang chuteng pensi ako kam klemponlo. Lasi nelitum lang kelongle ajoine sok sitame jumheklo, aningkanvang mun 100 adim tame pini mun 50 ason longponlo. Lapen nelitum keklempon un-e adim ta dolo. Lasi nelitum aphan la non poriborton asorkar charibom atum, alanglitum labangso rat akesung abang nangrappo pu nelitum ning theponlo. Lasi nangrapvek nangpo. Lasi alangli non ladak SO alangli Prakash Kakoti alanglisi klemponlo labangso a-irrigation. Lasi alanglitum laso akam keklem abangke pachunponpelang pusi nelitum rat pen abangke pudamlo. Lasi athe aningkanvang ta nelitum haladak alur along sitame keteng kepat chek pen patsi nelitum hoptai isi isi an nelitum inghan thok nangji, longle roi isi thok nangji. Lapen tike nelitum hidi sitame sok chu-e longle. Lapen nelitum chiklo jon akam sitame batai phothrok kam klemdet longle thokdet tike nelitum labangso alang sitame nelitum hai chubai longle. Labangso rong ba don ko-an bak dolo dak neke? Nelitum dak rong throksi ne do. Lapen adon abangke erong along dong 30 do. Lasi nelitum kadokave rat do-an abangke nelitum lasonlo, non abang nelitum chingvailo, non alanglitum aphan sodak pen ingsaivek nangji pulo nelitum rat pen ahin. Komat constituency lo neke? La-an bonai ahut si alangtum department ahin pensi chibonaiponlo, irrigation department ahin pensi bonaiponlo. Lasi kabonai ahut sitame alanglitum la-an bonaipon pameme ajoine nelitum rat atum sita lang kelongle kesung phonangkoklo. Lasi nelitum abangke non dobom asorkar atum aphan kachiningri lake lason henlo. Alanglitum keklemtang a-contractor ma department asor le klem pusita alanglitum klempon pame nangji. Lapen an la non tangte ason do-an sita chepatangvek nangji pusi nelitum chiningriponlo la rat pen ke. Lasi alanglitum la non Autonomous Council asor sitame sodak pen kechokche abangphu atum aphan ke ingsai ponvek nangji pusi nelitum rat do-an atum pen sitame choningri pado ponlo. পৰিষদীয় ধনশিৰি সমষ্টিৰ জনপ্ৰতিনিধি প্ৰদীপ ডিফুচাই অঞ্চলটোৰ খেতিয়ক ৰাইজৰ সুখ দুখৰ চিন্তা কৰা হ'লে জলসিঞ্চন বিভাগটোৰ কাৰ্যবাহী সদস্যক কথাটো দৃষ্টিগোচৰ কৰোৱাই এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব পাৰিলেহেঁতেন বুলি ৰাইজে দুখ প্ৰকাশ কৰে। কিন্তু আমাৰ প্ৰশ্ন, কংগ্ৰেছৰ আমোলাত জলসিঞ্চন বিভাগৰ দায়িত্বত থকা কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য আৰু বৰ্তমান বিজেপি শাসকীয় দলৰো মুখ্য কাৰ্যবাহী তুলিৰাম ৰংহাঙে এই ক্ষেত্ৰত কি কয়? মংগল ইংহি আৰু পংকজ ডেকাৰ ৰিপৰ্ট, কাট নিউজ। ৰাজ্যখনত চালানী মাছ আৰু গাখীৰৰ ভেজালৰ প্ৰমাণিত হোৱাৰ পিছত এইবাৰ ভেজাল ওলাল আপেলত। হয়, আপুনি ঠিকে শুনিছে। আপুনি মই সকলোৱে খাই ভাল পোৱা এই সুস্বাদু খাদ্যৰ তালিকাৰ ভিতৰত শীৰ্ষস্থানেই পাব। সৰুৰ পৰা ডাঙৰলৈকে খাবলৈ ভাল পোৱা এই ফলবিধ কিন্তু বৰ্তমান মানৱ দেহৰ বাবে কিমান দূৰ উপযোগী সেয়া এতিয়াও লাখটকীয়া প্ৰশ্ন। চাওঁ আহক আমাৰ এই প্ৰতিবেদন। ৰাজ্যখনত চালানী মাছ আৰু গাখীৰ ভেজাল প্ৰমাণিত হোৱাৰ পিছত এইবাৰ ভেজাল ওলাল আপেলত। লংকাত আপেলৰ ৰূপত বৰবিহ। বাকলিত মিহি প্লাষ্টিক জাতীয় প্ৰলেপ লগাই বিক্ৰী অসাধু ব্যৱসায়ীৰ। নীৰৱ ভূমিকা জিলা খাদ্য সুৰক্ষা বিভাগ। হয়, প্ৰথমে এই দৃশ্যলৈ মন কৰক। আপেলৰ বাকলিত ব্লেডেৰে চোঁচাত ওলাই পৰিছে আশ্চৰ্যজনক মিহি প্লাষ্টিক জাতীয় পদাৰ্থ। লংকা বজাৰৰ পৰা খুচুৰা বিক্ৰেতা এজনৰ পৰা গ্ৰাহকে ঘৰলৈ বুলি কিনিছিল আপেল। আপেল খোৱাৰ সময়ত প্ৰত্যক্ষ কৰে আপেলটোৰ ওপৰ ভাগত, অৰ্থাৎ বাকলিটো অদ্ভুত পিছল। এনে অনুভৱ হোৱাত কৌতূহলবশতঃ ব্লেডেৰে চুচি দিয়ে আৰু তেনে কৰাত প্লাষ্টিক জাতীয় পদাৰ্থ প্ৰত্যক্ষ কৰে। আপেল ক'ৰ পৰা আনা তোমালোকে? মই আপেল হোজাইৰ পৰা আহে, নগাঁৱৰ পৰা আহে। ৱাশ্বিংটন আপেলটো কিমান দিনৰ পৰা বেচা? সেইটো মই নাজানো, মই দোকানৰ ষ্টাফ হয়, ঠিক আছে। মই ইয়াত কাম কৰা বেছি দিন হোৱা নাই। মই ইয়াত দোকানত থাকোঁ, আপেল আনে, আপেল মই দি থাকোঁ। ৰাইজে অভিযোগ দিছে যে এই আপেলত তোমাৰ ওপৰত এটা মমৰ নিচিনা এটা প্লাষ্টিক প্ৰলেপ প্লাষ্টিক আছে। প্ৰলেপ থাকে। কি ক'বা এই ক্ষেত্ৰত? এইটোতো মই নাজানো, এতিয়া কোনটোত কেনেকুৱা কি থাকে এইটো মই নাজানো। এনে কাৰ্টুনত আহে, আহিলে ইয়াত খুলি পেলাই মই বিক্ৰী কৰোঁ। তোমাৰ যদি থাকে, সেইটোতো বহুত বেয়া বস্তু। সেইটোতো এই ক্ষেত্ৰত মই কি ক'ব ক'বা? নোৱাৰোঁ। কাক কাকে আনা? কাৰ পৰা আনা? মই NDৰ পৰা আনো, ৰাজীৱ দা, অৰুণ চন্দ্ৰ দত্ত। আৰু অৰুণ চন্দ্ৰ দত্তৰ পৰা আনো। ক'ৰ হয় তেওঁলোক? হোজাই। তোমাৰ তাত কেইটা কোৱালিটিৰ আপেল আছে? এইটো আপেল কেইটা মানে এই যে কেইটাই আছে। কোৱালিটি কেইটা আছে? কেইটা কোৱালিটি ভাগ কৰি বেচা? কোৱালিটি মানে? মানে কেইটা কোৱালিটি ভাগ কৰি বেচা? এইটো আপেলৰ দাম 200, এইটোৰ দাম 150, এনেকুৱা আছে নেকি তোমাৰ তাত? হয়, আছে। এয়া চাই লওক, এইটো। দুটা কোৱালিটি আছে। আছে। এই ল' কোৱালিটিৰ নাম কি? এইটো কোৱালিটিত কাৰ্টুনত লিখাও নাথাকে, এইটো মই নাজানো। নতুন আপেল। নতুন আপেল। পৰৱৰ্তী সময়ত গ্ৰাহকজনে সাংবাদিকক সমস্ত বিষয়টো অৱগত কৰে। আনহাতে লংকা বজাৰস্থিত পাইকাৰী আৰু খুচুৰা বেপাৰীক এই সন্দৰ্ভত সোধ-পোছ কৰাত বৰ্তমান সময়ত বজাৰত আপেল দুবিধ উপলব্ধ হোৱাৰ কথা ব্যক্ত কৰে। এবিধ ৱাশ্বিংটনৰ আৰু আনবিধ Indian apple. Washington আপেলবিধ দেখাত ৰংচঙীয়া হোৱাৰ লগতে প্লাষ্টিকৰ প্ৰলেপ থকাৰ কথা প্ৰকাশ কৰে বেপাৰীজনে। এতিয়া প্ৰশ্ন হ'ল, এই ব্যৱসায়ীসকলে তেওঁলোকৰ মুনাফা আদায়ৰ বাবে সাধাৰণ গ্ৰাহকক সুস্বাদু খাদ্যৰ নামত বৰবিহ খুৱাব নেকি? লংকাৰ পৰা বিশ্বজিৎ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, কাট নিউজ। সময় হৈছে এটি চমু বাণিজ্যিক বিৰতিৰ। It is hereby informed to all the repeater candidates of HSLC examination securing 50% marks in repeaters examination can take admission in Arts and Science stream at Kanaklata Junior College. and those students who secured 45% marks in the same examination can get admission only in arts stream. Hostel facility is also available for both boys and girls students. Regular candidates can also apply for both arts and science stream. For more details, please step in Kanaklata Junior College, MG Road, Ward number 5, near Sankardev Vidya Niketan, Lanka. Contact number 8638735290 or 801197988. আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্চ juice. Kanch, Assam Hill Small Industries Development Corporation Limitedৰ পৰা ঘৰত নিত্য প্ৰয়োজনীয় সামগ্ৰীসমূহ আপোনালোকৰ বাবে সাজু কৰা হৈছে। নিত্য প্ৰয়োজনীয় বিবিধ ৰস, ফলৰ ৰস বজাৰৰ দোকানে দোকানে পাব। বিশুদ্ধ খোৱা পানী, আমৰ ৰস, কমলাৰ ৰস, সৰিয়হৰ তেল, হালধিৰ গুড়ি, আমলখিৰ আচাৰ, চিত্ৰনলা, গাজ টেঙা ইত্যাদি অধিক মাত্ৰাত দোকানত পাব। বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। 20 নং বৈঠালাংচুৰ বিধায়ক ডক্টৰ মানসিং ৰংপিয়ে পৰিষদীয় 9 নং আমৰেং সমষ্টিৰ অন্তৰ্গত দয়ংমুখ হাইস্কুল খেলপথাৰত বুধবাৰে বিধায়ক পুঁজিৰে নিৰ্মাণ কৰিবলগীয়া মুকলি মঞ্চ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰে। উল্লেখ্য যে 20 লাখ ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া এই মুকলি মঞ্চৰ নিৰ্মাণৰ কাম ৰূপায়ণ কৰিব ৰংখাং উন্নয়ন খণ্ডই। এই ক্ষেত্ৰত মন কৰিবলগীয়া কথা যে পৰিষদীয় মুখ্য কাৰ্যবাহী সদস্যই সৰু এটা আধাৰশিলা স্থাপন কৰিলেও বা অনুষ্ঠান পাতিলেও সেই অনুষ্ঠানৰ সকলো পৰিষদীয় সদস্যকে ধৰি বিষয়া আমোলাৰ যথেষ্ট সমাগম হোৱা পৰিলক্ষিত হয়। কিন্তু আজি বিধায়ক মানসিং ৰংপিৰ আধাৰশিলা স্থাপন অনুষ্ঠানত নেতা পালিনেতা বা বিষয়া আমোলাৰ চেহেৰা দেখিবলৈকে পোৱা নগ'ল। আনকি স্থানীয় পৰিষদীয় সদস্য ৰীণা তেৰাংপি বা তেৰাংপি প্ৰিয় ভাজন কাকো দেখা নগ'ল উক্ত অনুষ্ঠানত। মাথোন 20-25জনীয়া স্থানীয় লোকৰ উপস্থিতিত আধাৰশিলা স্থাপন কাৰ্যসূচী সম্পন্ন কৰিলে বিধায়কগৰাকীয়ে। এই সন্দৰ্ভত কোনেও একো নক'লেও বিধায়ক ডক্টৰ মানসিং ৰংপি আৰু পৰিষদীয় সদস্য ৰীণা তেৰাংপিৰ মাজত নিশ্চয়কৈ ভিতৰি কিবা অন্তৰ্কন্দল যে ঘটিছে তাকে প্ৰতীয়মান হোৱা বুলি একাংশ ৰাজনৈতিক পৰ্যবেক্ষকসকলৰ মাজত বহু চৰ্চিত হৈছে। এইটো যদি সংবাদ মাধ্যমে ভাবিছে, এইটোতো সংবাদ মাধ্যমৰ কথা। কিন্তু ধৰি লওক, আমাৰ কাৰ্বি আংলং অট'নমাছ কাউন্সিলৰ যিটো কৰিছে, আমাৰ MACসকল, CEM, EMসকল, সিহঁতে নিজৰ দিশত গৈ আছে। আৰু আমাৰো যিটো মানে এনেতো সীমিত আমাৰ এই MLAৰ পৰা কৰিবলগীয়া এইটো। এইটো কৰিছে, এইটো কিবা এটা ভেটাভেদ। আঁচনিটো মানে ভালেমান লৈছে। এই আৰু আধাৰশিলা স্থাপন কৰিবলগীয়া আছে আৰু তিন চাৰি জেগামান। এইটো ইতিমধ্যে কৰা হৈ গ'ল। এই আমাৰ ইয়াত খেৰণি, ইয়াতে, তাতে এই মাৰ্কেট। খবৰটো দিছে চাগৈ আমাৰ যিবিলাক সকলে ইয়াতে আজি এইটো ইয়াত উদ্যোক্তাসকলে। কিন্তু হঠাৎকৈ মানে মই এতিয়া এই মুহূৰ্ততে আচলতে ইয়াতে আধাৰশিলা স্থাপন কৰাৰ সময় নহয়। মই কেতিয়াবা আহিব লাগিছিল, সেই কিন্তু মানে ইয়াতে সময়টো মানে বদলালে, কাৰণ মানে মই এই মুহূৰ্ততে মানে ডিফুলৈ মই ৰাওনা হ'ব লাগে, কাৰণ তাতে এটা মিটিং আয়োজিত কৰি খেৰণিৰ পৰা বীৰেন ইংহি ৰিপৰ্ট, কাট নিউজ। বোকাজান বিধানসভাৰ সমষ্টিৰ অন্তৰ্গত সৰিয়হজান গড়কাপ্তানি পথ সংমণ্ডলৰ অধীনৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা 1 নং পাকলাংচলৈ পাৱাৰ ব্লক পথ নিৰ্মাণৰ কাৰ্যত অতিশয় নিম্নমানৰ পাৱাৰ ব্লক ব্যৱহাৰ কৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। চলিত 2018 বৰ্ষৰ 12 এপ্ৰিলত বোকাজানৰ বিধায়ক ডক্টৰ নুমল মোমিনে 1 নং পাকলাংচলৈ যাতায়াতৰ সুচল ব্যৱস্থা কৰাৰ উদ্দেশ্যেৰে পাৱাৰ ব্লক পথ নিৰ্মাণৰ বাবে আধাৰশিলা স্থাপন কৰে। 2016-17 বিত্তীয় বৰ্ষৰ পুঁজিৰে পথ নিৰ্মাণৰ বাবে লোৱা সিদ্ধান্তৰ মতে স্থানীয় জনপ্ৰতিনিধি তথা শিক্ষা বিভাগৰ কাৰ্যবাহী সদস্য জগত সিং ইংতিয়ে এই পাৱাৰ ব্লক পথ নিৰ্মাণৰ ঠিকা প্ৰদান কৰে ডিফুৰ মধু মায়াক। কিন্তু ইমান নিম্নমানৰ সামগ্ৰী পথ নিৰ্মাণৰ কাম চলি থকাৰ মাজতো এবাৰো এই কামৰ গুণাগুণ বা ব্যৱহৃত সামগ্ৰীৰ গুণাগুণ পৰীক্ষা বা পৰিদৰ্শন কৰিবলৈ এবাৰো সৰিয়হজান কাৰ্যালয়ৰ অভিযন্তা বা বিষয়া উপস্থিত নোহোৱাৰ অভিযোগ উঠিছে। আনহাতে ঠিকাদাৰ মনু মায়াই তেওঁৰ এই কাণ্ডৰ ৰাইজে প্ৰশ্ন কৰাত তেওঁৰ কামৰ বিল কোনোৱে ৰাখিব নোৱাৰাত দম্ভালি মৰা বুলিও ৰাইজে অভিযোগ তোলে। স্মৰণীয় যে পৰিষদীয় মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে অলপতে সচিবালয় কক্ষত জিলা গড়কাপ্তানি বিভাগৰ বিভিন্ন বিষয়াক লৈ কৰা পৰ্যালোচনা সভাত বিভাগীয় কাম কাজ চলি থকাৰ সময়ত কাৰ্যবাহী অভিযন্তা তথা অভিযন্তাসকলক পৰিদৰ্শন তথা তদাৰকৰ নিৰ্দেশ দিয়া হৈছিল। কিন্তু 1 নং পাকলাংচৰ পাৱাৰ ব্লক পথ নিৰ্মাণৰ কাৰ্য চাবলৈ বিভাগীয় অভিযন্তা তথা কৰ্মচাৰী কোনোৱে চাবলৈ নোযোৱা বুলি স্থানীয় ৰাইজৰ দ্বাৰা উত্থাপিত অভিযোগ সন্দৰ্ভত মুখ্য কাৰ্যবাহী সদস্যই কি কয় বা নিম্নমানৰ সামগ্ৰী ব্যৱহাৰে পথ নিৰ্মাণৰ বিনিময়ত ঠিকাদাৰ মনু মায়াৰ বিল ধন জগত সিং ইংতিয়ে কেনেদৰে সহায় কৰিব সেয়া সময়তহে হ'ব লক্ষণীয়। বোকাজানৰ পৰা আনন্দ তেৰাঙৰ ৰিপৰ্ট, কাট নিউজ। পশ্চিম কাৰ্বি আংলঙৰ জীয়ৰী কাজি হেলেনা হানচেপিক মঙলবাৰে হামৰেণবাসীয়ে জনায় উষ্ম আদৰণি। 2016 বৰ্ষৰ বাবে সমগ্ৰ কাৰ্বি আংলঙৰ ভিতৰত উত্তম কাৰ্বিপী সন্মানেৰে বিভূষিত কৰাত অতিশয় আনন্দিত হৈছে হামৰেণবাসী। হামৰেণ নিবাসী চেমছন তাৰৰ সহধৰ্মিনী কাজিৰ হেলেনা হানচেপিক কাজডিকম, KSA আৰু কাৰ্চাৰ উদ্যোগত জিলাখনৰ বহু বৰেণ্য ব্যক্তিৰ উপস্থিতিত আনুষ্ঠানিকভাৱে 16 জুলাইত দিয়া হয় এই সন্মান। ডিফুস্থিত জিলা পুথিভঁৰালৰ বিষয়া হিচাপে কৰ্মৰত কাজিৰ হেলেনা হানচেপিয়ে আজি নিজ চহৰ হামৰেণলৈ অহাৰ লগে লগে মহিলাসকলে উষ্ম আদৰণি জনায়। TBC upper হামৰেণকে ধৰি চচেং আৰু হামৰেণ পৰিষদীয় সমষ্টিৰ মহিলাসকলে একগোট হৈ হানচেপিক জনায় এই আদৰণি। To, pini jo dak neli padap Diphu pen vangsi, ako don dak Hamren nangkele pen, dak nimarli asong, bakorte marli asong atum, mohila atum pen, lapen ke ko nelitum a-church ahin pen sitame, nimarli korte marli atum asong pensi neliphan nangkanghong, lapen ke kachoro nangkepi, la kadokave apotsi neli alanglitum aphan jasemet akero pichulo. Lapen 2016 mate 2016 aningkan Best Karbipi lake neliphansi nangjongponlo, ma nangvaiponlo, lapen award ta tarik 16 July 2016 si award kipi a-function kadokave petanglo, mesen pen pechokponlo, lasi neli kadokave atum aphan ning aklong pen kachoro ta pilo, lapen ke lapusonsi nang arni ke ne konsenji aphan jasemet ke nimarli atum, bakorte marli atum, sarpimar atum, apei pei atum helo hem chejan nangji lapen hem kachelang osomar aphan kachethan kachemum lapen aning kapiluk chokche lake apei atum helo apotsi. উল্লেখ্য, উক্ত আদৰণি অনুষ্ঠানত কাৰ্বি পৰিষদৰ সদস্য ৰূপসিং তেৰণ, বিশিষ্ট সমাজসেৱক ৰিচাৰ্ড হানছেও অনুষ্ঠানত উপস্থিত থাকি আদৰণি জনায়। হামৰেণৰ পৰা সুন্দৰ ক্ৰ'ৰ ৰিপৰ্ট, কাট নিউজ। প্ৰত্যেক মাহৰ দৰে এইবাৰ হাওৰাঘাট স্বাস্থ্য খণ্ডৰ অধীনৰ স্বাস্থ্য কেন্দ্ৰ তথা উপস্বাস্থ্য কেন্দ্ৰ চিকিৎসালয়ক লৈ জিলা স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংপিৰ অধ্যক্ষতাত অনুষ্ঠিত হৈ যায় পৰ্যালোচনা সভা। প্ৰত্যেক মাহৰ দৰে এইবাৰ হাওৰাঘাট স্বাস্থ্য খণ্ডৰ অধীনৰ স্বাস্থ্য কেন্দ্ৰ তথা উপস্বাস্থ্য কেন্দ্ৰ চিকিৎসালয়ক লৈ জিলা স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংপিৰ অধ্যক্ষতাত অনুষ্ঠিত হৈ যায় পৰ্যালোচনা সভা। 18 জুলাইত অনুষ্ঠিত এই পৰ্যালোচনা সভাত বিভিন্ন স্বাস্থ্য কেন্দ্ৰ তথা উপস্বাস্থ্য কেন্দ্ৰসমূহত থকা বিভিন্ন আসোঁৱাহ নতুবা সমস্যা আৰু স্বাস্থ্য খণ্ডৰ উন্নয়নৰ বাবে প্ৰয়োজনীয় বিষয়ৰ ওপৰত আলাপ আলোচনা কৰে। উল্লেখ্য, উক্ত পৰ্যালোচনা সভাত জিলা স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংপি, জিলা স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক, DPM বিষয়া, BMS বিষয়া প্ৰমুখ্য ডক্টৰ লংকি তকবি আৰু বহু স্বাস্থ্যকৰ্মী উপস্থিত থাকে। অৰুণ লেকথে ৰিপৰ্ট, কাট নিউজ। আজি অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছো। ধন্যবাদ।